ลาบเบิดเลยแหล้วครับ ปล่อยก็กิน แม่น ที่เหลือเขาก็ขั่วเอา พี่น้องผม สวัสดีครับ ทุกๆ ท่าน บ่าวมีมาตามคำขอเลยเด้ หิ้วซี้นมาถุงหนึ่ง หิ้วซี้นมาถุงหนึ่งพี่น้อง มาพบมาพ้อกับพรานทึงของเฮานี่เอง หลังจากที่หนีหายเข้าพิพากษาไปประมาณเกือบปีเนาะพี่น้องเนาะ เป็นจั่งใดเพิ่นชื่นชอบคักแท้พิพากษาเนาะ คือได้ไปอยู่ แกะสลักอยู่พิพากษาพี่น้อง บ่ขอพบปะผู้คนแถวนี้ว่าซั่น เอา ในเมื่อบ่พบปะ ก็บ่ได้เห็นท่อนล่ะพี่น้องเอ้ย พรานทึงสิมาลาบงัวสู่กินแซ่บๆ พรานทึงสิมาลาบงัวสู่กินแซ่บๆ พี่น้องผม จากยูทูบช่องอีสานบ้านข่อยเอง แล้วก็บ่าวมี ครับ สุดยอดไปเลยเนาะครับพี่น้องเนาะ สุดยอดไปเลยครับผม ลาบงัว จะเชียร์ให้ตกใจหลายเอา เชียร์ให้ตกใจแต่ที่พรานทึงก็ได้ โอ้ย แซ่บแน่นอนพี่น้องผม ครับ คันพรานทึงได้เฮ็ด คือมันการันตีได้ว่ามันแซ่บ ปล่อยล้างออกแล้ว ปล่อยสิเฮ็ดหยัง ต้มนี่ให้แน่เป็นหยัง เอา บ่พะนะ เอาให้พรานทึงซอยไปพลางๆ ก่อนพี่น้อง เดี๋ยวเฮาเอาตัวนี้ไปต้ม เพราะว่าพรานทึงบอกว่าต้มซะ มันจั่งปลอดภัย เอาเนี่ย ต้มบ่ถึง 30 วิเด้อลูก มาสร้างว่า ก็เนี่ย แกะลงให้แน่ เอา แกะออกเด้อ อย่าต้มใส่น้ำ มันบ่สุก แกะออกแล้วก็หย่อนน้ำใส่จักหน่อยหั่น บ่หยอดก็ได้ แต่ว่าคันมันสิแห้งไปเลย คันบ่หยอด เออ เดี๋ยวหยอด โอเคครับ ปากเกตแล้วจ้ะนี่ เอา น้องปอยสวยคือไอ้ ฮอกกะลุกบ่ครับ เดี๋ยวนี้มัน 11 โมงแล้วเด้ น้องปอยสวยฮอกกะลุกพี่น้อง แซ่บพี่น้อง แซ่บ แซ่บพี่น้อง แซ่บ เพิ่นก็สิไปพ้อลาบงัว มันก็สิคุยบาด เอ้ย ย่าน ย่าน ไปก่อนนะ ไป เอา พี่น้อง แล่นใส่ซี้น อุ้ย อุ้ย แล่นนำ เอ้ย แล่นใส่ซี้นดิบ ยำกินสดๆ เลย บ่ทันมีแจ่ว ยำกินสดๆ เลยครับ โอ้โห แล่นใส่ซี้น ผมก็ปอบพี่น้อง เออ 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 ยำเสย อุ้ย ตาย โอ้ย ลูกเจ้ามันไปอีกมิติหนึ่ง หรือว่าอีกขั้นหนึ่งของคำว่ากินซี้นดิบแล้วเด้ พรานทึง ไปกินกับผัดพริกกบ ไปผัด เอาไปห่อ โอ้ ไปผัดไปห่อผัดพริกกบ ไปอีกระดับหนึ่งของการกินซี้นดิบแล้วพี่น้อง เธอสามารถหยิบกินได้โดยบ่ตะขิดตะขวงใจ นั่นก็แสดงว่า โอ้ พรานทึง โอ้ ข้อยย้านลูกสาวเจ้าแล้ว ห่วย ไผก็ย้านเด้ลูก มันบ่แม่นแต่เขาย้านเด้ ผู้อื่นก็ย้านเด้ ลาบถ้วยใหญ่ๆ พี่น้อง สู่พี่สู่น้องกินกันโดยพรานทึง ลาบยโสของแท้กลับมาแล้วบาดนี้ พรานทึงได้เฮ็ดนี่ไว้ใจได้ครับ สิมากินหยังตำบักถั่วของบ่มีเลือดมียาง คันว่าไปขอนแก่นว่าซั่นก็ฆ่าห่านเขาเจ้ามื้อละตัวพี่น้อง ดับเบิดเลย เฮ้อ เอาไปจุกินกับหยัง เอาซี้นดิบไปกินกับผัดเผ็ดกบ เอาซี้นดิบไปกินกับผัดเผ็ดกบ ครับผมพี่น้องครับ สวัสดีครับ อย่าไปหาเฮ็ดอีก มันสิเป็นเป้า มันสิเป็นซาง มันสิเป็นตานขโมย มัน โอ้ย ทุกอย่างพี่น้องผม โอ้ย ก็สร้างว่าเนาะ ซี้นดิบไปห่อผัดเผ็ดกบกิน มันเป็นไปได้จั่งใดคน แต่ว่าน้องปอยสวยเฮ็ดหยังก็บ่น่าเกลียดเนาะพี่น้องเนาะ น้องปอยสวยเฮ็ดหยังก็บ่น่าเกลียด พู้นนะ พู้นนะ อู้ อู้ โอ้ย เอาตัวนั้นไว้ใส่ลวก ถอนตัวเฮาบาดไปปรุง เอามากินบ่ หรือซอยผักใส่เลย นั่นเดี๋ยวเพื่อน ฮะ โอ้ เพียดเลย เย็นไป อยู่พุ้นแล้ว เย็นแล้ว เย็นแล้ว หน่อยหนึ่ง ซอยผักจักหน่อยพี่น้องผม ซอยผักจักหน่อย เออ เออ อ่ะ เจ๊รัชนีได้ให้เกียรติต้มขี้ให้เนาะพี่น้องเนาะ อ่ะ ขอบคุณเจ๊รัชนีหลายๆ ต้องมา เอาวางไว้สิ มันสิลาบใส่นี่ก็เป็นละ มันมีอีหยังแน่ล่ะพี่น้อง อ๋อ ลาบไก่ ลาบไก่ ผัดเผ็ดกบ ผัดเผ็ดกบ ปิ้งเขียดกบหน่อย ปิ้งกบหน่อย ไปไต่เอง รับรองอยู่นี่บ่มีคำว่าเลี้ยงเนาะครับเนาะ ไปไต่เอง ครับ อันนี้สิไปให้คุณแม่มะลิทองของเฮา โดยเจ๊รัชนี คือแม่ คือแม่เด้พี่น้อง บัดห่าลางเทื่อ บัดห่าลางเทื่อก็บ่คือ คันมาจังสิคืออยู่ เดี๋ยวจ่อยมา จ่อยมาแจ้มตอบก่อน เดี๋ยวเพิ่นก็ฮู้ครับ พี่น้อง ผมว่ายายมะลิเป็นจังใดเนาะครับเนาะ แพ้ล่ะ เอาไปใส่เฮา บ่เอาบ่ ได้แล้วดิ เอาไปลาบโลดบ่ บีบ่ทันได้ บ่ได้ ก็ใส่หัวมันแหละ ไปซื้อร้านแม่นั่น มีบ่ มันมีอยู่นั่นแหละ มันบ่มีเงิน ก็บ่เป็นหยัง โอ้ย สิเอาเงินให้ ขาดน้องปอน ซื้อเอา เอาวะ แม่นครับ มีลาบงัวสิมาจี้พี่น้อง บ่รู้เรื่องก็บ่รู้เรื่อง โอ้ย เอาไหนๆก็แต่งตัวสิไปแล้ว ไปเอามาให้แหน่ เป็นหยังซั่นน้องปอย 24 บาท เดี๋ยวบ่าวมีเป็นผู้ไปซื้อบีก่อนซั่นพี่น้อง เพราะว่าน้องปอยบ่ไป ไปพี่น้อง ไปซื้อบีอย่าฟ้าวคนเด้อ พานเด้อ ถ้าบีก่อนฮะ เออ เดี๋ยวบ่าวมีไปเอาบีก่อน เอาพี่น้องผม เทเพียลงไป กันน้อยๆ คนๆ อุจุจังซี่ล่ะพี่น้อง มันสิแซ่บ อย่างอื่นเดี๋ยวเพิ่นใส่ ขาดบ่ได้เลยล่ะพี่น้องผม ขาดบ่ได้เลย ของป้อนเฮา คันบ่ใส่ พานทื่อบอกเองเลย เย็นนี่ขาดบ่ได้ บ่ใส่แต่ข้าวมาว่าซั่นพี่น้อง แซ่บอยู่แหล้ว มันก็บ่ได้กินโดนเนาะพี่น้องเนาะ หลายเดือนแล้วที่เฮาบ่ได้กินลาบพานทื่อ ฝีมือลาบพานทื่อ เฮาบ่ได้กินกัน รู้สึกว่าโดนแล้ว แล้วก็ได้มาประสบพบพ้อกันจังซี่ พลาดบ่ได้ ขอจักไฟแหน่ ขอจักไฟแหน่พี่น้อง ขอจักไฟแหน่ แจ่มๆ จักบาทก่อนนะ เออ นี่แล้วใส่เท่านี้พอ เท่านี้พอจบเลย แซ่บโลด นี่ เอา ใส่มันลงไปพี่น้อง อันที่ว่าขาดบ่ได้นะ ใส่ก่อนเนาะ พูด ครับ ครับ พอ ข้าวคั่วบักพริกท่อนตัวพี่น้องบาดนี้ ชูรส ขาดบ่ได้ ชูรส พริก เบิ่งกันใกล้ๆ ข้าวคั่ว โอเค คนแล้วพี่น้อง คนแล้ว พานทื่อได้ลงมือคนแล้ว ลาบยโส ใส่ผักนะ เอา ใส่ผักลงไป ติดตามอย่างใกล้ชิดทุกขั้นตอนเลย ว่ามีผู้ใดอยากลอกสูตรลอกเอาไปเฮ็ดเบิ่ง ส่วนบ่าวมีสิขอมากินแบบนี้ฟรีๆ เอาดอก บ่ลอกบ่แลกหยังดอกสูตรก็ได้ ได้การว่าซั่นพี่น้อง ปาดจั๊ว โจ๊กพี่น้องผม ใส่เลือดเนาะครับเนาะ นั่นละ คือบ่เอิ้น เอิ้นน้องเปรี้ยวมา แดงจึ่งครึ่งบ่พี่น้อง เด้อ แซ่บเลย แซ่บเลยบาด ห้วย ห้วยหน้าจังซี่แล้วเรียบร้อยแล้ว ห้วยหน้าจังซี่แล้วเรียบร้อยแล้ว สุดยอดพี่น้องผม ฮะ บ่ต้องซิมว่าซั่น พานทื่อเฮ็ดลาบนี่ก็หลายเทื่อครับ คือ คือแทบทุกครั้งเพิ่นสิบ่ให้ซิม เพิ่นว่ากินโลดว่าซั่น คือมันมั่นใจได้ว่ามันสิแซ่บ โอ้ย คันไปเปิดร้านนี่เจ้าดังคักแท้ๆ พานทื่อ แม่นบ่ เอานัวไปเด้ ใส่ไปนะ ครับ แม่นบ่ เข้มกินบ่ได้ 30 กีบ ผักขี้ริ้ว มาพี่น้องผม มา พานทื่อ สุดยอด ขาดแต่กองข้าวครับ สุดยอด อื้อหือ บ่อยากพากย์ เจ้าคือเฮ็ดแซ่บใช่ปะ อันนี้ก็จุได้เด้นี่ อันนี้เดี๋ยวว่ามีจุให้เบิ่ง ซี้นที่บ่เข้าลาบนี่ พอดีทุกอย่างเลย จุได้อีกทุกอย่าง นี่ใส่จานเนาะเนาะ เจ้าไปเอิ้นน้องปอยน้องเปรี้ยวมาแหม มาหลังกินหลังเท่านั้นแหล้ว บ่าวมีสิลองสูตรนี้เบิ่งพี่น้อง เห็นบ่ เห็นซี้นบ่ โกมีเฮ็ดจังซี่ น่าใส่หมูดิบ บ่ โกมีเฮ็ดจังซี่ ใส่หมูดิบเดี๋ยวกินเลย เป็นสูตรใหม่พี่น้อง ซี้นจุน้องพร มาลองเบิ่งดู ขมเป็นที่ตั้ง ขมอย่างเดียว แซ่บอีหลีพี่น้อง แซ่บบ่ต้องย่องกันเลยนั่นแหม แซ่บ แซ่บ บ่าวมีการันตีว่าแซ่บ แซ่บแน่นอน ล้านเปอร์เซ็นต์ สีสันแซ่บอยู่ ครับ เอา เดี๋ยวพาเขาไป เอาดีกว่า บำก็เก่ากินอันนี้ล็อกๆ ข้าวนึ่งใหม่ๆ ข้าวนึ่งใหม่ๆ คุยคำใหญ่ๆ เอา คุยคำใหญ่ๆ เออ มาก่อนกินก่อน มาหลังกินหลัง พานทื่อบอก จัดไปจวด กินเกลือแล้วที่ว่าหลายก็จะเอาไปเพ่น เพื่อเอาไปจังหันนะ นี่เลยใส่ มาจังหันปูนมี จังหันปูนมี เจ้าฮักพี่น้องมันใจดี เฮาอย่าไปต่อปากต่อคำเอา เฮาสิฮู้ว่าสวรรค์มีจริง กับเจอสัตว์อย่างนี้ ว่าเจ้าสิไปใส่พานทื่อ ว่า ดอกลิ้นฟ้า ดอกลิ้นฟ้า เอาแม่ ดอกลิ้นฟ้าเผา กินกับดา ให้ลองครับ เผ็ดดุเดือดแน่นอนพี่น้อง มะเขือ อื้อหือ ลองเนี่ย อันไหน ผักอิหยัง จังแล้ว กินกับลาบได้ว่าซั่น พานคือพี่น้องฮู้บ่ว่าผักอีหยัง มาเจอแล้วแค่นี้ โอ้ย มันกินเต็มบุเต็มแอ่งพี่น้องผม ตำบักถั่ว ตำบักถั่ว ผัดเผ็ดเขียด ปิ้งกบใต้ ปิ้งกบน้อยใต้ แล้วก็มีลาบไก่ อันนี้บ่มีเว้าเลย สิมีผู้ลงพอห้าคำบ่พี่น้อง เบิ่งเอา เอาพี่น้องผม มา ดูดีๆ พอดีเลย เจ๊รัชนีครับ ผักอีหยังครับนี่ ผักกัญญา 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 เขาดีพี่น้อง เจ้าก็เฮ็ดลาบงัวแซ่บ คือ บ่แซ่บอยู่เนาะ คือสี คือมันแซ่บไหม คือมันแซ่บไม่กินแล้วใช่นี่ จัดนะ กับข้าวหลายๆ มาปิ้งกบกันนี่บ่กินให้จักขาก็สิว่าพี่น้อง กินให้จักขาอยู่ดอกปิ้งกบพี่น้องผม ปิ้งกบ มาแล้วพี่น้อง พริกปอบมาแล้วพี่น้องผม โอ้ย น้ำหลังอยู่นี่ น้ำหลังนั่นแหละยังบ่ใหญ่ หม้อใหญ่ครับ น้ำหอมหลัง คุยพวกไอ้บีนะ บ่เดี๋ยว พวกเพีย บ่เดี๋ยวว่าแบบนี้ ตำถั่วใส่บักกอก ผมก็ แม่น พอดีครับ ตำบักถั่วใส่บักกอก ครับ กินอะไรกันน่ะ กินอะไรกันน่ะ อร่อยไหม ครับ เมื่อคืนใครไปหาหมอลูก ใครไปหาหมอเมื่อคืน มาเห็นไหมพี่ น้องเฟรมไปหาหมอ หมอฉีดยาให้ไหม หมอฉีดยาให้ หมอสั่งดังให้ หมอสั่งดังให้ โอ้ย หมอฉีดยาให้ หมอสั่งดังให้ น้องเฟรมเจ็บไหมคะ น้องเฟรมก็เลยหา โอ้ น้องเฟรมก็เลยหา หาแบบนี้ โอ้ หาแบบนี้ พานซื้อบ่เห็นตอนดีพี่น้อง เดี๋ยวเราเอากัน น้องใหญ่ เดี๋ยวมันรับโทรศัพท์อ่ะ จังว่า ไอ้ปอยนั่นน่ะมันฟัง น้องเฟรมกินกับหยัง มันจะแซ่บ ไข่ เจ็บ เจ็บปวด เจ็บปวดอยู่ ไปเอาอยู่หน้าเลย พวกเปรี้ยวเอาไปกินทิ่มอยู่หน้า ทั้งหน้าน่ะไม่ใหญ่ โอ้ย สูตรก่อนเนี่ยก็เจ็บ สองขวดมันใหญ่ แล้วก็ต้องขวดพวกก็สู้ต่อ ใส่ขวดมาเลย บ่มีแล้ว ขวดอยู่นี่ บ่มีเลยดิหนู ไปอยู่หน้าที่ล่ะ อยู่หน้าครับ หลายขวดครับ เนาะ หนูว่ากินลาบแดง อันนี้ ปั้น ผักมันปู ลาบแดง ใบมัน เฮ้ย ผักมันปู ใบมัน เดี๋ยว เดี๋ยว บ่ามีขอตับก่อน ตับพี่น้อง ตับ จานหนึ่งมีตอนส่ำนี่ล่ะตับนะ บ่ต้องห่วงบ้านบ่ามีขาดแคลนเครื่องในอีหลีอีหลอนี่ มาน้องปอยสวย ลาบงัวน้องปอยสวย บอกเก็บกดแต่มื้อวานนี่ ก็ใบมันปูเก๋ฉันนี่ ไปหาไอ้โก่งปะ เป็นหยัง ไปหา บ่เนี่ย เอามันมีความฝาดความใดเลยแต่บอก มันบ่ มันครับ แต่ว่าไปทางขอนแก่นบ่เอาเลยเด้ เส้นมันเอาแต่เส้นใน บ่เอา ซื้อแต่เส้นในอย่างเดียว กินแล้วบ่เนาะ เขาขายเป็นขาย เอา ห้องเย็นนี่เอานั่นนี่ถึงนี่ได้จับเราแล้วมึงเอง ก็ย้อนซุ่มทางพุ่นเขาจูแล้วเขามีกับตอนใหญ่ๆได้เนาะ เออจังว่าม่วนนั่นเขาก็ซื้อแต่เชียงในมันตัว บ้านเฮาคือบ่ได้ บ่ได้เด้ ก่อนยังบ่ เรื่องปลากินให้หน่อยๆนึงนะมา เออ น้องน้องกินข้าวแล้วยัง นี่ได้แต่เชียงในก็ได้ทางพุ่นยังว่าพากันซื้อแต่เชียงในเดี๋ยวบ่ซื้อนี่นั่นนี่ เออ ไม่จับ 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 ตอนดิบ ๆ แค่นี้นึง เอาตอนดิบๆกินกับตำบักถั่วบาดนี้ เนาะ ไว้นิดหน่อยก็เป็น จุตำบักถั่ว สไตล์คือข้าง มา นอกเฟรม มาพี่น้องผม บ่ให้บายเว้ยเนาะ คือพ่อน้องปอยสวยบ่เสียบอยู่ ใหญ่แก กินดิบกูตำบักถั่ว ไม่ปล่อยอยู่อ่ะมันเป็นของพ่อ นี่ก็หุงกับซี้นดิบบ่ครับ ก็คือว่าสิเฮ็ดได้เบิดกูแนวนั่นล่ะครับ ถ้าเอาไปฮอดตำบักถั่วยังเอาไปอยู่ เจ้าล่ะ เจ้าของเคยเฮ็ดอยู่บ่แม่นบ่ เอาให้พี่อ้ายสตอล่ะ แต่สิตักลาบงัวใส่ข้าวโฮงเราแดงจึ่ง ๆ อันนี้จะมองชอบผู้สีหาย ได้แน่มันหวานนะ อันนี้หยาบกรุบๆดีกันถืกน้ำมันสิพลอยซั่นบ่ ลวกหน่อยพลอยนี่ เอาเลย แบบนี้กรุบๆ เห็นบ่ มีผู้ใดลงเลยพี่น้อง ลาบไก่เจลาตินนี่เป็นมันเลยอ่ะ อ๋อ ก็มีลาบงัวเนาะ ครับ ตอนไปกวดงานน้ำไอ้เนงปะ หยัง ไปปะ เป็นหยัง เดี๋ยวมาแล้วจ้ะ แม่จะเอาไปลกมาหน่อย ลกออกมันเนี่ยคือแล้วเลย นอกนั้นเพราะว่าหัวมันมีหยังส่วนตัดออกไปแล้ว พ่อ พ่อ พ่อไปแข่ง พ่อ แล้วบอกว่าอยู่ไม่หัน มันไม่มีหยัง มันมีหยังมันตัดทิ้งไปแล้ว ลกเอาเหรอ เขาไม่ไปลกมันสิตายสิ เจ้าออกไปไปไหน พริกพี่น้อง บักพริก เห็นไหม เห็นไหม พริกเป็นหน่วยเลย นี่เป็นข้าวลอยมัดบ่หั่น คันสิลกเอาบ่ ว่านั่นแหละ ว่ากันเป็นตะก้อน มันเหลือเดี๋ยว เพราะว่ากาดแล้วหลายอะไรเนี่ย มันก็ย้ายมันต้องตกกล้าเป็นไรสองไรมันตกจังใดก็มาโพดมาโพดแล้ว ตอนนี้มันข้างล่างอ่ะ ส่วนข้างล่างเนี่ยยังเป็นของตัดออกไปเลยเด้อ อันนี้ก็เอา โอ้ยข้างบนน่ะ มันไม่หนาจังเลย ต้องมองงามๆ จังเลย จะถามเพิ่มกันไป ไม่มีผู้ไปเอาอยู่บนบน ไม่มีผู้ไปลกแล้วมีแต่แม่หลอด ไปเดี๋ยวก็แม่สิไป ไม่หลอดนะคะ ไม่ว่าแมวเสียวมาบ้างค่ะ อันลกแบบนั้นตั้งเมื่อวานเลย มันเหลือตาจริงๆ สามตาแล้วนะ หมามันงาม มันไม่มีหยาเลยหรอกค่ะ สิ้นทิพย์ถือว่าได้ลาบ ไปใส่บักพริก ไปจุกับน้ำลาบ แซ่บอีกอย่างหนึ่ง มันสิมาเข้าตอนเฮายำ มันสิมาเข้าเนื้อทีหลัง เอาเกินได้พี่น้อง เอาเกินได้ เธอเอาเกินได้ ใส่บักพริกพร้อม เอาไปปาด นี่เขาจะเอาไปลกซอยนี่ แล้วเขาจะเอาไปลกให้ยังหมดเลยจ้ะ ได้ไว้ ฝากคนไปลกมันบ่อาจเป็นดอกไทย มันบ่ได้เนาะ มันก็มี เฮ็ดหยังน่ะ ว่าถึงจะไปเบิ่งเอายายเทียนเนี่ย เป็นปลาต้น เอาล่างต้นยังหน้าเป็นปลา สมใจอยากพี่น้อง เอ้ย แซ่บครับ ลูกสาวเจ้าคืองานไม่กินน้ำ มากินเรากินบ่ได้ เพิ่นสู้น้องปอยสวยบ่ได้หรอก แต่ว่าก็หังอยาก ครับพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้อง ผมจะหัวใจทีมงานอีสานแบบมึงหนีจากพวกเขาครับพี่น้อง เจ๊เราจะหนีตาขวางใส่แล้วพี่น้องเอ้ย ครับ ผิดพลาดประการใดบ้างมีขอโทษขออภัย ผ้าเอิ้นผ้าง่ายเนาะ เจราชนี เจราชนี ผ่านชื่อเนาะพี่น้องเนาะ น้องเฟรม น้องปอยสวยแล้วครับ บ้ามี ขาดแต่น้องเปรี้ยวพี่น้อง น้องปายก็ไปกรุงเทพฯ เดี๋ยวพาไปเบิ่งตอนเด็กหน่อย เจราชนีผู้ใดนี่ขาแหล่ๆนี่ ขาแหล่ๆน้องปาย อ่ะ พามาเบิ่งเด้อครับเด้อ คนเหลืองๆน้องเปรี้ยว นี่น้องเปรี้ยว น้องเปรี้ยวเป็นเด็กน้อย อันนี้น้องปอย น้องปอยเป็นเด็กน้อย คือคนจีนป่ะพี่น้อง แล้วก็น้องปายเฮา เบิ่งขาดูละบาดนี่พุ้นน่ะ ศพอันนี้ก็ขาด 2009 ปี 2009 อ่ะ ขอบคุณครับ สวัสดีครับ ยังรับเงินเดี๋ยวก็กินหน่อย